माननीय अध्यक्ष जी, ठीक है। सदনত मंत्री प्रमिलार हिंदी। आपका जो दुख मैंने समझ लिया। शासक विरोधीर जाउरिया जाउरिया हाहि। गुरुत्वपूर्ण विषय जनगणर समस्या आदिक লৈ आलोचना অব্যাহত থকাৰ মাজতে শুকুৰবাৰে সদনত হঠাৎ হাঁহিৰ ৰোল। হিন্দী স্পিকিং বিধায়কৰ প্ৰশ্নৰ উত্তৰ হিন্দীতে দিবলৈ চেষ্টা বিভাগীয় মন্ত্ৰীৰ। आपका जो মন্ত্ৰীৰ উত্তৰ শুনিয়েই সদনত জাউৰিয়া জাউৰিয়া হাঁহি। मैंने समझ लिया। অংগনবাড়ী কেন্দ্ৰৰ সমস্যাক লৈ প্ৰশ্ন কাটিগড়াৰ বিধায়ক অমৰ চান্দ জৈনৰ। दोनों प्रोजेक्ट में सिर्फ 12 बिल्डिंग अच्छा है, बाकी सब खराब है। बच्चे लोग बैठने का भी कोई जगह नहीं है। ये कब तक ठीक होगा? বিধায়কৰ হিন্দী শুনি অধ্যক্ষৰো নিৰ্দেশ হিন্দীতেই। मंत्री बताइए। উত্তৰ দিবলৈ উঠিল মন্ত্ৰী। माननीय अध्यक्ष जी, ठीक है। মন্ত্ৰীৰ সম্বোধন শুনিয়েই গিৰগিৰাই হাঁহি মাৰিলে সকলোৱেই। অকণমান অপ্ৰস্তুত মন্ত্ৰী বাইদেউ। ठीक है। অৱস্থা বুজি প্ৰশ্নকৰ্তা বিধায়কে নিজেই ক'লে। आपका जो তাৰ পিছতে উৎসাহী হৈ মন্ত্ৰী বাইদেউৰ আশ্বাস। मैंने समझ लिया। प्लीज प्लीज। हमको भी पता है, हमारा डिपार्टमेंट को पता है, इसलिए हमने बराक बिल्ली में थोड़ा ज़्यादा इम्पोर्टेंस देने के लिए हमने सोच लिया था। लेकिन जो हमारे हाथ में थोड़ा सेविंग्स है, इस सेविंग्स में से आपको मैं ज़्यादा दे दूँगी। পিছে মন্ত্ৰী বাইদেউৰ উত্তৰত সন্তুষ্ট নহ'ল বিধায়ক অমৰ চান্দ। সেয়া আকৌ সুধিলে। ऑपरेट करना है, गंगा नदी के ऊपर स्पेशली ध्यान देना है। এইবাৰ মন্ত্ৰী বাইদেৱে ক'লে। आप मुझे एक खत लिख के दे दीजिए। जितना आपका अभियोग है, कंप्लेन है, इसीलिए मैं परीक्षा करूँगी। আকৌ হাঁহি সদনৰ মজিয়াত। নিজৰ হিন্দী উত্তৰ শুনি নিজেও হাঁহিলে মন্ত্ৰী বাইদেৱে। माननीय अध्यक्ष जी, হাঁহি ওলাল অধ্যক্ষৰ মুখতো। সকলোৰে মুখত হাঁহি। মন্ত্ৰীৰ হিন্দীয়ে হহুৱালে সকলোকে। ঠিকেই, মাজে মাজে এনে পৰিৱেশো লাগে দিয়কচোন। সদায়নো কিমান চিৰিয়াছ হৈ থাকিব। ठीक है। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ठीक है।